গরনি, সুন্দর সুন্দর হঅর ব্যবহার গরনি, নাজুক্কে গরনি, নরম নরম মাতনি, খুশি অই চেয়ারারে আঁশাই আঁশাই হতাবাত্তা হঅনি, এগিন বেগ্গিন হাল্লে রিজার্ভ? ন মাতে কা? বেগ্গিন স্বামীল্লা রিজার্ভ। এগিন হনো বান আলগা হনো মরতফোয়ারে দিন ন ফারিবো। আল্লার হাবিবে ফরমাদ্দে, মাইয়াফোয়া ইবা 4 নম্বরর নেককারর মার্কা ফা গেইয়ে, وإن غاب عنها نصحته في نفسها। নিজর শরীলর ব্যাপারে জামাইর লগে ভালা মাইশতি গরে, নিজর স্বামীর লগে গরিত ফারে দে, এত্তুন হনো হাম আলগা হনো মরতফোয়ার লই ন গরে। وماله, এবং জামাইর সম্পদর ব্যাপারে, জামাইর টাকা পয়সার ব্যাপারে, জামাইর ধান চইলর ব্যাপারে, জামাইর কাপড় চোপড়র ব্যাপারে, জামাইর জিনিসপত্রর ব্যাপারে, জামাইর লগে আমানতর খেয়ানত ন গরে, স্বামীর মাল সামানা স্বামীর অর্ডার ছাড়া অইন্য হনো কিয়ারে ন দে, মাতো না। বউত মহিলা আছে, বঅর বাড়িত চইল দি ফেলায়, ধান দি ফেলায়, মাল দি ফেলায়, ভাইয়রে দি ফেলায়, বইনরে দি ফেলায়। ও মা বইন, অনে দিতার লাইগ্গুন দে স্বামীর জিনিস, ফাদ্দে অনর মা বাফে ভাই বইনে, এ হতা জানি রাইবেন, ইতারা লাভবান অইয়ে, অনে দিয়ুন স্বামীত্তুন গেইয়ে, হালিয়ে কিয়ামতর ময়দানত ফিডাউন বেগ্গুন অনর ফিডত ফরিবো, অনর ভাইয়ো ফিডা খাইতো ন, অনর বইনো ফিডা খাইতো ন। আল্লার হাবিবে ফরমার, মাইয়াফোয়া নেককার অইবাল্লাই 4 নম্বরর মার্কা, স্বামী ন থানর অবস্থাত স্বামীর লগে নিজর শরীলর ব্যাপারে ভালা মাইশতি গরিবো। وماله, এবং জামাইর সম্পদর ব্যাপারে জামাইর লগে, স্বামীর লগে ভালা মাইশতি গরিবো। ইতারা মাইয়াফোয়া অলরে কিছু হঅন ন ফরিবো, ন বা খুশি গরা ফরিবো। হয় দে হুজুর, আঁরা রিজার্ভ অই গেলাম গই স্বামী অলর লাই। তে আঁরার লাই কি খুসুস ছাড়া না? মাইয়াফোয়া অলর লাই মোহর আছে না নাই? আমার ন মাতর কা? মোহর আছে না নাই? ইয়া বেডা অলে এক্কানা লরের সরের, হয় দে আঁরার উত আইয়ের ফেনলার। ও বাজি, মোহর ইবা হার হক? বউর হক। বউর হক। মোহর দিবো দে হনে হারে? স্বামীয়ে বউরে। এডে তো সোফা টোফা ন দে, নইলে ফুছার গইত্তাম হনে হারে দিয়ে। কেন হঅ? আঁরার দেশত সোফা ফার্নিচার দে দে হনে হারে? কিয়া উল্টা সমঝিলি রে রাম? এইল্লা অইতো, স্বামীয়ে বউরে না মোহর দিবো, বউয়ে কিল্লা স্বামীরে মোহর দিতো? মুসলমান, তুঁই সোফা লইয়ো দে, চেয়ার লইয়ো দে, টি টেবিল লইয়ো দে, ডাইনিং টেবিল লইয়ো দে, ফালং লইয়ো দে, আলমারি লইয়ো দে, হেলে হোন্ডা লইয়ো দে, হনো মাল লইবার শরীয়তে অনুমতি ন দে, হনো কিছু লই ন ফারিবা, তুঁই এত্তুন লইবার হনো যুক্তি নাই, দাবি দোয়া দি লইবার হনো সুযোগ নাই, এ হতা জানি রাইবা। ও মুসলমান, কেনে লইবা? স্বামীয়ে বউরে দিতো হইয়ে দে মোহর, বউয়ে কিল্লা স্বামীরে মোহর দিতো, হতা বুঝাই হঅ না। এহন এদুন টেঁয়া দি বিয়া গরের, 15 লাখ, 20 লাখ, 25 লাখ, হয় দে হুজুর অসুবিধা নাই, সুযোগ ফাইলে মাফ চাই ফেলাইয়ুম। সুযোগ ফাইলে বলে কি চাইবো দে? আঁই অনারাত্তে এক্কান হতা ফশ্ন গরি, মাইয়াফোয়া অলত্তে ফইসার লালচ বেশি না মরতফোয়া অলত্তে বেশি? অনরা এনে হই দিবেন দে মাইয়াফোয়াত্তে, আঁরা কিল্লা বলা লইতাম এ হতা আর কেন? আসলত মাইয়াফোয়াত্তে ফইসার লালচ বেশি। আঁরার বাংলা কবিয়ে কি হইয়ে, ভাই বড় ধন রক্তের বাঁধন, যদিও পৃথক হয় নারীর কারণ। ফোয়া বড় বড় বলে বিয়া গরাইয়ে। ফইসাও ভালা হামায়, বেগ্গুনর ইতে ফালের। দুই একদিন যনর ফরে বউয়ে জামাইরে হঅদ্দে, তুঁই লাইয়ুত দুত আর হদিন ধোয়াইবে? লাইয়ুত? হন বুঝর? লাইয়ুত দুত আর হদিন ধোয়াইবে, এব্বেরে ন বুঝের দে। হেতারা হালি সোয়াদ দিলে বুঝিবো দে বেগ্গিন। লাইয়ুত দুত আর হদিন ধোয়াইবে, লাইয়ুত দুত ধোয়ান মানি বুইজ্জো না? আস্তে আস্তে কুড়াই ফেলো গই, তোঁয়াত্তে ফোয়া অইবো, সংসার অইবো। এই ভাই বইন অলরে এনগরি হাবাই ফেলাইলে হইল্লা অইবো, বেগ্গুনে হঅ নাউজুবিল্লাহ। রিজিকর মালিক আল্লাহ, রিজিকর মালিক হন? আল্লাহ। ও ভাই, অনত্তে ছোড ভাই বইন আছে, মা বাফ আছে, বেগ্গুন আছে, বেগ্গুনল্লাই খরচ গরন গই, দেইবেন আল্লাহ পাকে অনর ফইসাত বরকত দিবো। অনে যত কুড়াই ফেলাইতান চাইবেন, আল্লাহর মইধ্যে কুড়াই ফেলাইবো, নাউজুবিল্লাহ। এহন আইয়ো না বাজি, মোহর ইবা হার হক? বিবির হক। হাত্তে ফাইবো দে? স্বামীত্তে। দিবো দে হনে? স্বামীয়ে। হারে দিবো দে? বিবিরে। 20-25 লাখ টেঁয়া মোহর দি বিয়া গরের। ফুছার গইল্লাম, এদুন টেঁয়া দি কিল্লা বিয়া গরো দে, ফারিবি না দিতো বাজি? হয় দে দরহার অইলে মাফ চাই ফেলাইয়ুম। এন্দি অনরা হইতে লাইগ্গন দে মাইয়াফোয়া অলত্তে লালচ বেশি। তো অনে মাফ চাইলে মাফ দিবো নাকি? দিলত্তুন দিতো ন। গুরামিক্কা উগ্গা উদাহরণ দি। আঁর যেডা গরু উগ্গা ফাইলে বড় কষ্ট গরি 1 লাখ টেঁয়া দি বেইচ্ছি, কোরবাইন্যা। এই তিন চিন্তা ন গরে, বিল ফাতাইজ্জা যারগই, ব্রিজর হাছে গেইয়ে, দুয়া তিন্না অত্তর অইয়ে, দুষ্ট। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, লম্বা গরি সালাম দিয়ে। আঁর যেডাও মনে গইজ্জে দে রোড ঘাট ভালা আছে, ভালা মাইনষর ফোয়াল আছে, সালাম গরের। হয় দে, অ যেডা, গুরামিক্কা এক্কান হতা আছিল। হয় দে, অ বাজি কি? 1 লাখ টেঁয়া দি গরু বেইচ্চো দে, ডেন্ডা গরি হোঁচর লইয়্যো বুলি খবর ফাই, টেঁয়া উন সাফ জাগাত দি ফেলো। তোঁয়ার দঅনি দেরি অইলে কিন্তু আঁরার লঅনি দেরি অইতো ন, বিকল্প ব্যবস্থা আছে। আস্তাগফিরুল্লাহ। আঁর যেডা হয় দে 1 লাখ টেঁয়া লই মরি যাইয়ুম, যা ল হা গই। উগ্গা উগ্গারে হয় দে, আঁর যেডা ফইসা উন দিয়ে দে, আহাল দিলে দিয়ে নি হনো হনো। হন দিলে? হয় দে ইয়ান হইলাইয়ুম। ইয়ান? অ যেডা থিয়, থিয়। কি অবা, ফইসা কিছু ফেরত দিবি নে? হয় দে না, এ হাম নাই, উনারা ভাগ গরি ফেলায়। এহন তুঁই ফইসা উন দিয়ো দে আহাল দিলে দিয়ো নি? হয় দে ওডা দি বেডা হা গই। হয় দে হুজুর, যেডা এতাইন দরকার নাই। টেঁয়া দঅনর যে দাবি, আহাল দিলে দঅনর এই দাবি, নইলে বিকল্প ব্যবস্থা আছে। ওয়া যেডা, হয় দে টেঁয়াও গেল, ফারানও দি যাইয়ুম গই নে এডে। যা দিলাম, আহাল দিলে হা গই। অই নে? মনে মাতের অইবো না? আহাল দিলে অইবো না? ইবা যেন আহাল দিলে ন অয়, আঁর মা বইন অলরে মাফ গরি দিলে আহাল দিলে ন দিবো, ঠিক না বেঠিক মাতো না? এর সে ভালা অইবো, মোহর হম ধরিয়েরে বিয়া গরিবা বাজি, টাইম মতো ফইসা উন দি ফেলাইবা, মুসলমান ইবার হক ইবারে আদায় গরি দিবা, এলা অদর হতা তাইয়ো না বার। আল্লার হাবিবে ফরমার, মহিলা নেককার অইবার লাই মারহা হোয়ান? চাইরগান। হোয়ান মারহা? এক্কান এক্কান গনি গনি দিলাম, আবার তকরার গরি দির। 1 লম্বর, স্বামীর অর্ডার ফুরা গরন ফরিবো, অর্ডারগান শরীয়ত মতো বৈধ অন ফরিবো, অবৈধ ন অন ফরিবো, ঠিক না বেঠিক? লম্বর 2, স্বামী যেত্তে বিবির মিক্কা চাইবো, বিবিয়ে স্বামীরে খুশি গরি দিবো। হারে খুশি গরিবো দে? স্বামীরে। ইবা কন্ডাক্টর ন। কন্ডাক্টর অইলে ইতে গ্রেড বিমর হামও গরিবো, ফাউন্ডেশনর হামও গরিবো, শর্ট পিলারর হামও গরিবো, পিলারও তুলিবো, লিন্টারও গরিবো, ছাদ বিমও গরিবো, ছাতও গরিবো, হেডা আবার ইতে গাঁথনিও গরিবো, আস্তরও গরিবো, অমন মতে কা কন্ডাক্টরে হাম বিয়াগ্গিন গরিবো। অনরা মাইয়াফোয়া উগ্গা আইন্নন দে, ইতরত্তুন বউ আইন্নন দে, ইবা কন্ডাক্টর ন, ফোয়া বিয়াগ্গুনর সামালনর দরকার নাই, উগ্গা সামালিবো দে, ঠিক না বেঠিক মাতো না? মুসলমান ইবাত্তে তিন হনো হাম নাই, উগ্গারে সামালিবো। কিন্তু মা বইন অলর হাছে দরখাস্ত থাইবো, জায়েজ হেদমত গরিবেন শ্বশুর শাশুড়ির বাজি, জায়েজ হেদমত গরিবেন শ্বশুর শাশুড়ির বাজি। শাশুড়ির হেদমত তো বিয়াগ্গিন জায়েজ, এডে হনো হারাম ন থাইবো। কিন্তু যুদি শ্বশুর অইয়ে দে অয়, আবার শ্বশুরর হেদমত গইত্তে হিসাব গরি ফরিবেন, শারীরিক হেদমত সহজে ন গরিবেন, অবস্থা বুঝি গরিবেন। মাদ্রাসা আঁই বিয়াগ্গিন ওয়াজত হই ন ফারির, এক্কান মসলা আছে, স্বামীর শ্বশুর যুদি যুবক অইয়ে দে অয়, বেয়াদবি মাফ গরিবেন। শ্বশুরত্তে যুদি অবাজি জোয়ান কি আছে দে অয়, অনে শ্বশুররে যুদি হনো হামত ফরি যাদ্দে বা হনে কিনে দি ধইজ্জন দে অয়, বেয়াদবি মাফ গরিবেন, বেয়াদবি মাফ গরিবেন, বেয়াদবি মাফ গরিবেন। শ্বশুরর গায়ে যুদি হরকত গরি উডে, বেহোয়াইশ গরে, এই বউ ইবা ফোয়ার লাই জীবনর লাই হারাম অই যাইবো। অথবা ফোয়ার বউয়ে শ্বশুরর গার মইধ্যে হাত দিয়ে দে, বউর গার মইধ্যে যুদি বেহোয়াইশ লাগে, হরকত গইজ্জে দে অয়, তইলে এই মাইয়াফোয়া ইবা ফোয়ার বউ হিসাবে থাইত ন ফারিবো, জীবনর লাই হারাম অই যাইবো। ইন আর বেশি হইতাম না, দূর হইয়ুম না আবার। ঠিক আছে না? ওর ইত্তো অসুখ, সিএনজিত গরিয়েরে লই যার, গাড়িত ধরিয়েরে তোলের, ওর ইয়ো জোয়ান, জামাইয়ো মনোয়ান। জামাইয়ে তোলের দে, জামাইত্তে বেহোয়াই লাইগ্গি শরীলত, অথবা ওর ইত্তে বেহোয়াই লাইগ্গি, জীবনর লাই হারাম অই গিয়ে দে। হাল্লাই হারাম অই গিয়ে দে? মনে মতের কা? জামাইল্লাই ইবার মাইয়াফোয়া ন আছে নি, ইবা হারাম অই গিয়ে দে, শরীয়তে এইল্লা হদ্দে বা। কি অই গিয়ে? হানফি অলর মজহাব, মাস বিশ শাহওয়াতর দ্বারা হরমতে মুসাহেরা সাবেত অয়। হরমতে মুসাহেরা হানফিয়ার নজদিক সাবেত অয় কিয়র দ্বারায়? মস বিশ-শাহওয়াতর দ্বারায়। ইন আর বেশি খুইলতাম ন, দূর অইদ্দে। তইলে মা বইন অল হউরর খেদমত গরিবেন সাইধ্য মতো। কিলাফ অইবো, ইবা অনর প্লাস পয়েন্ট, অনল্লাই স্টক থাইবো, অনল্লাই রিজার্ভ থাইবো, ইবা অনর ব্যাংকর অ্যাকাউন্ট মনে গরিবেন। অনে যেত্তে শাশুর শাশুড়ি অইবেন, অনর ফোয়ার বউও অনর খেদমত গরিবো, ঠিক না বেঠিক? মাতো না। কামা তাদিনু তুদানু। বর্তমান জমানাত ফইসা যেত্তে বেশ অয় বলে, কি বলে, বৃদ্ধাশ্রমত রাখে, হডে? বৃদ্ধাশ্রম বলে। বৃদ্ধাশ্রম মানে বুইজ্জা বুড়ির জাগা, ন? তো বুইজ্জা বুড়ি কি শেষ না, না তুঁই অইতা ন? মনে মতে কা। যিবা মা বাফরে বুইজ্জা বুড়ির অডে রাইক্কো, তুঁই বুইজ্জা বুড়ি অইতা ন? তো তুঁই এইল্লা যদি গইজ্জো দে অয়, তোঁয়ার মা বাফর লয় তোঁয়ার ফোয়ায় ন গরিবো কেনে বুঝিলে? ইতারা হইবো দে, "ও, আঁর বাফে গইজ্জে দে এক্কান হাম, আঁরা বাদ দিতাম ন।" মনে মতে গোস্সা অই যার ফান লার বেগ্গুন। হাল্লা হনে গোস্সা অইবো বা? হাল্লা হনে গোস্সা অইবো, আঁরে বুঝাই হঅ না। মা বাফর খেদমত গরিবেন, যদি হউরর খেদমত গরিবেন, মা বাফ বড় নিয়ামত। যার ঘরত মা বাফ আছে, মক্কা আর মদিনা ঘরত আছে বুলি বুঝিবেন। আল্লার হাবিবে ফরমার, যে নিজর মা অথবা বাফর মিক্কা একবার মহব্বতর দৃষ্টি আকর্ষণ গরিবো, আল্লাহ পাকে তার আমলনামাত কবুল অইয়ে দে এক্কান নফল হজর সওয়াব দান গরিবো। এই হতা আল্লার হাবিবে বয়ান দঅনর ফরে সাহাবায়ে কেরাম অলে উল্টাই প্রশ্ন গরের, ইয়া রাসূলুল্লাহ, হনিক্কা যদি নিজর মা বাফরে ফজর অইতে রাইত ফইজ্জন্ত 100 বার চায়, 100তান হজর সওয়াব ফাইবো না? আল্লার হাবিবে ফরমাদ্দে, 100 বার চাইলে 100তান ফাইবো, ইয়াত্তুন আরো বেশি চাইলে বেশি ফাইবো। এই হাদিসে পাকর দ্বারা এই হতা বুঝা যার, হনিক্কা ফজর অইতে রাইত ফইজ্জন্ত মার মিক্কা 500 বার চাইয়ে, বাফর মিক্কা 500 বার চাইয়ে, খোদার কসম, খোদার কসম, খোদার কসম, 1000গান হজর সওয়াব লইয়েরে ঘুম যাইত ফারিবো। হর কে খেদমত করদে উ মখদুমে শুদ, হর কে খুদ রা দিদে উ মহরুমে শুদ, হর কে খেদমত করদে উ মখদুমে শুদ, হর কে খুদ রা দিদে উ মহরুমে শুদ। খেদমতে মাদর পেদর কুন এখতিয়ার, তা তু বাশি দর দো আলম বখতিয়ার। খেদমতে মাদর পেদর কুন সুবহ শাম, তা তু বাশি দর দো আলম নেকনাম, তা তু বাশি দর দো আলম নেকনাম। যার ঘরত মা বাফ আছে, ইতার ঘরত মক্কা মদিনা আছে। ও মা বইন অল, হউরর খেদমত গরিবেন, অনরা যেত্তে হউরি বনিবেন, তহন অনরার ফুতর বউ অলে, মুসলমান ফোয়া অলে, অনরার কি গরিবো? মাতনে, খেদমত গরিবো, কামা তাদিনু তুদানু। এক ঘটনা হুন্নিলাম, এক বুড়িয়ে বলে ফোয়াল্লাই বউ আইন্যে। বুড়িয়ে চোগে টোগে ভালা মতো টঅর ন ফার। আন্দাইজ্জা আন্দাইজ্জা মিক্কা অই গিয়ে। ফোয়ার বউরে হদ্দে, ইবা ভালা মাইনষর মাইয়াফোয়া বউ অইবে। হদ্দে, "ও ঝি, আঁর ফিট্টান এক্কানা হাজবাই দে চঅ না।" বউয়ে চাদ্দে বলে, হউরির ফিট হাজবাইবাল্লাই আতে, হনো ডইল্লা আত ইক্কা ন যায় বলে, ঠেং উডে গই বলে হালি। কি উডে গই? বউ হাঁদের দে হনো এন হাঁদা ন, হউরির ফিডর মধ্যে ঠেং কেনে তুলিবো? হাঁদের দে হনো এন হাঁদা ন। বউ হউরি তো ন দেহের, ও বউ, কেন গইত্তাম, তোরা চৌধুরী বেশর মাইয়াফোয়া, আঁরা এই অবস্থা বুড়ো অই গিয়ে, এক্কান হাজইতাম হইদ্দে ন, হাজদ্দে না। হাঁদের দে টঅর ফাইয়্যে, ও বউ হাঁদদ্দে না। বড় মাইনষর মাইয়াফোয়া দে হাঁদদ্দে না। আল্লাহ, মাইয়াফোয়া বলে হদ্দে, ও মা, আঁর তো মা বাফ আছে, আঁর মা বাফে ওয়াদা গরাইয়্যে দে হউরর খেদমত গরিবাল্লাই। আইস্যি দে অনরার খেদমত গইজ্জুম, এ হতা দিলত লইয়েরে আইস্যি। কিন্তু আঁত্তে বুঝন ন আইয়ের, আঁই চাইদ্দে অনর ফিডর মইধ্যে আত এক্কানা হাজই দিবাল্লাই। আঁর আত ইক্কা তুলিত ন ফারির, আঁর ঠেং উডের গই, বাঁ ঠেং উডের গই হালি অনর ফিডর মইধ্যে। হউরিত্তে বাড়ি হাইয়্যি, যারগই গইজ্জুম দে ফোয়া হালে এগিন বুঝত আই গিয়্যি। ও ঝি, আসলর মইধ্যে গরিবার কিছু নাই। তুই বাঁ ঠেং দি অইলেও আঁর ঠেঙ্গান এক্কানা ফিট্টান হাজই দে চঅ না, বাঁ ঠেঙ্গর মুড়ি দি অইলেও হাজই দে চঅ না। আসলর মইধ্যে তোর দোষ ন, এগিন অইয়্যে দে আঁর দোষ। আঁর হউরি বুড়ি আছিল, চোগে টঅর ন ফাইতো। আঁরে হইয়্যে গইজ্জে, ফুটখার ফিটখার দিবার লাই, আঁর অরির ফিডরে বাটেঙর মুড়ি দিয়েরে আঁই খাজ্জই দিতাম। এ হতার লাই আজিয়া আঁর ফিডর মইধ্যে তুই আত তুলি ন ফারর দে মা, অসুবিধা নাই, মুড়ি দিয়েরে অইলেও খাজ্জই দে, সুবহানাল্লাহ। ও মুসলমান ভাই বন্ধু অল, মা বইন অল, এ হতা জানি রাইবেন, অর অরির কদর গরিবেন, ও জোয়ান যুবক ভাই অল, মা বাফর কদর গরিবেন, মা বাফরে দর হতা ন হইবেন, শক্ত হতা ন হইবেন। আল্লাহ পাকে কোরআনে পাকত মা বাফ সম্বন্ধে কত লম্বা আলোচনা গরের। وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. وقضى ربك, আল্লাহ পাকে কোরআনে পাকত ফরমার, এ হতা ফায়সালা গরি ফেলাই, এ হতা কানুনর বইর মইধ্যে লেখি ফেলাই, এ হতা সিদ্ধান্ত গরি ফেলাই, ألا تعبدوا إلا إياه। হে আমার বন্দা বান্দি অল, আঁই আরশওয়ালা খোদা বাদে হনিকিয়ার দাসত্ব গরিত ন ফারিবা, হনিকিয়ার এবাদত গরিত ন ফারিবা, হনিকিয়ার ফুজা গরিত ন ফারিবা। وبالوالدين إحسانا, এবং মা বাফর লই এহসানর মামলা গরিবা, মা বাফর লই এহসানর মামলা গরিবা। এহসান হয়দে হারে হইত্তারো নি অ বাজি? ইবার ফক্কত্তুন ন ফাইদে ইন উদ্দা গরনর নাম অইয়্যে দে এহসান। ইবার ফক্কত্তুন ন ফাইদে ইন উদ্দা গরনর নাম এহসান। বিস্তারিত আলোচনা গরিবার সুযোগ নাই। وبالوالدين إحسانا। আল্লাহ পাকে শেষ ন গরের মা বাফর হতা, إما يبلغن عندك الكبر أحدهما أو كلاهما। আল্লাহ পাকে ফরমাদ্দে, বন্দা বান্দি, মা বাফ দুনোজনরে বুড়া হালে ফাইয়স অথবা উগ্গারে বুড়া হালে ফাইয়স, فلا تقل لهما أف। ইতারারে উফ শব্দ ব্যবহার ন গরিবা। উফ শব্দ ব্যবহার ন গরনর কয়েকখান মানি আছে। তোঁয়ার মা বাফরে তুঁই এন এক্কান হষ্ট ন দিবা, যিয়ান দঅনর ফরে ইবার মুখ দিয়েরে উফ শব্দ বাইর গরা ফরে, অথবা তোঁয়ার মা বাফে তোঁয়ারে হনো এক্কান হষ্ট দিয়ে, হনো হাম দিয়ে, হাম ইয়ান গরনর মইধ্যে তোঁয়াত্তে হষ্ট অইলে অইত্তারে, তারফরও তোঁয়ার মা বাফর সামনে উফ শব্দ ব্যবহার ন গরিবা। فلا تقل لهما أف ولا تنهرهما, তারারে ন ঝিটকাইবা, তারারে গেডের ফেডের ন গরিবা। কি ন গরিবা? গেডে ফেডে বুঝো না বা? হতা বেয়াগ্গিন আল্লাহ, আল্লাহ মিল ন হার আল্লাহ। ন গেড গেডাইবা, গেডের ফেডের ন গরিবা। গোস্সা উডিলে তে কি হয়? বুইজ্জে হয় দে বুইজ্জে ন। বুইজ্জে? ফোয়া লয় দে মার লয় হাতিল তাই দুনুয়া বই বই ঘরত গম মারের। বাফ ঘর লইয়্যি, বাফ আবার বুড়া মানুষ, এহন ন মাতি ন ফারে, হুত কি দেখো, ফেট ফেটা ফাদি, ফেট ফেটা খালি। বুইজ্জে ন? হারে হদ্দে বুইজ্জে ন? ইতে বুঝুর হাই কোর্ট অইয়্যে দে, সুপ্রিম কোর্ট অইবো বলে বুইজ্জে ন। আল্লাহ, আঁরার দেশর মইধ্যে হয় উগ্গা উঁইজ্জে, উঁইজ্জে চিনো ন বা? ন চিনে? উঁইজ্জে? কুরে বাঁধে। আঁই হইদ্দে ইবারে বুঝাইদ্দে এইল্লে। এরোরুট এর, এরোরুট এর, এরোরুট এর, ইবার নাম অইলদে উঁইজ্জে। কেরোরুট কের, কেরোরুট কের, কেরোরুট কের, কেরোরুট কের, ইবার নাম অইলদে কুঁইজ্জে। বুঝুরুট বুঝ, বুঝুরুট বুঝ, এডেরুট বুঝ, আরো বুঝ, তার নাম অইলদে বুইজ্জে। উঁইজ্জে মানি এরর ঠাল, কুঁইজ্জে মানি কেরর ঠাল, বুইজ্জে মানি বুঝুর ঠাল। বুইজ্জে মানি? আমাদের কা? বুইজ্জে মানি বুঝুর ঠাল, উঁইজ্জে মানি এরর ঠাল, কুঁইজ্জে মানি কেরর ঠাল। ইতে হয়দে বুইজ্জে বুইজ্জে ন। মানে বুঝুর ঠাল বুলি হর, আবার হয়দে বুইজ্জে ন, কুঁইজ্জের মইধ্যে কেন নাই এইল্লে হতা অইয়্যে। উঁইজ্জের মইধ্যে আর নাই এইল্লে হতা অইয়্যে। ولا تنهرهما وقل لهما قولا كريما। করিমানা ব্যবহার গরিবা। সুন্দর সুন্দর ব্যবহার গরিবা, ভালা লাগে ফান ব্যবহার গরিবা। ইতারারে দরমন্দ ন হইবা, হষ্ট ন দিবা। আঁই তাই দিবো ফতেহপুর মাদ্রাসাত। আঁরা চাইতো ন, বক্তা শুধু করে শুধু আঁরা চাইতো ন। তখন সাথ দে, সাথ ন। 1 মিনিট ফর নামি যাইমু বাজি। আহা, আঁই ফতেহপুর মাদ্রাসাত থাকি বাবা। এডে হনো কালেকশন গইত্তো ক্লাস তুলি ফাল্লা নাই তো গইন ন ফারি। আঁর মৌলভী ভাইতারা বেগ্গুন ফতেহপুর মাদ্রাসার ছাত্র, এর মধ্যে মৌলভী আফসার আছে, আরো বউত আছে। হাটহাজারী ফতেহপুর মাদ্রাসার প্রতিষ্ঠাতা মাওলানা আব্দুল হামিদ সাহেব রহমতুল্লাহ আলাইহি, ইবা হাটহাজারী মাদ্রাসা চাইর প্রতিষ্ঠাতার একজন। শেষ বয়সত আইয়েরে ফতেহপুর মাদ্রাসা গইজ্জে দে, তাও 1917 ইংরেজিত। দোয়া চাই। সালাম আলাইকুম। الحمد لله، ثم الحمد لله.